ఓం శ్రీ గణేశాయ నమః. శ్రీ గురుభ్యో నమః. శ్రీమాత్రే నమః. నారసింహ శతకం శ్లోక 1-25. శ్రీ మనోహర చురార్చిత సింధు గంభీర భక్తవత్సల కోటి భానుతేజ కంజనేత్ర హిరణ్య కశ్యపాంతక శూర సాధురక్షణ శంఖ చక్రహస్త ప్రహ్లాద వరద పాపధ్వంస సర్వేశ క్షీరసాగర సాయి కృష్ణ వర్ణ పక్షివాహన నీల భ్రమల కుంతల జాల పల్లవారున పాద పద్మయుగల చారు శ్రీ చందనాగరు చర్చితాంగం కుంద కుటుమల దంత వైకుంఠధామ భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూర పద్మలోచన సీస పద్యముల్ని మీద చెప్పభూనితి నయ్య చిత్తగింపు గణయతి ప్రాస లక్షణము చూడగలేదు పంచకావ్య శ్లోక పఠనలేదు అమరకాండత్రయం బరసి చూడగలేదు శాస్త్రీయ గ్రంథముల్ చదవలేదు నీ కటాక్షంబున నే రచించదగాని ప్రజ్ఞ నాయది కాదు ప్రస్తుతింప దప్పు కలిగిన సద్భక్తి తక్కువవునే చెరకునకు వంకపోయినా చెడునే తీపి భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా నరసింహని దివ్య నామ మంత్రము చేత దురిత జాలములన్నీ దోలవచ్చు నరసింహని దివ్య నామ మంత్రము చేత బలువైన రోగముల్ పాపవచ్చు నరసింహని దివ్య నామ మంత్రము చేత రిపు సంగముల సంహరింపవచ్చు నరసింహని దివ్య నామ మంత్రము చేత దండహస్తుని బంట్ల తరుమవచ్చు బలిర నీనా మహామంత్ర బలము చేత దివ్య వైకుంఠ పదవి సాధింపవచ్చు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఆది నారాయణాయనుచు నాలుకతోడ పలుక నేర్చిన వారి పాదములకు సాష్టాంగముగ నమస్కారమర్పణ చేసి ప్రస్తుతించదనయ్య బహువిధములా ధరణిలో నరులంత దండివారైనను నిన్ను గానని వారినే స్మరింప మేము శ్రేష్ఠులమనుచు మెదుకుచుండడి వారి చెంత జేరగబోను శేషశయన పరమ సాత్వికులైన నీ భక్తవరుల దాసులకు దాసుడను జుమ్మి దాత్రిలోన భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా ఐశ్వర్యములకు నిన్ను అనుసరింపగలేదు ద్రవ్యమిమ్మని వెంటదగులలేదు కనకమిమ్మని చాలా కష్టపెట్టగలేదు పల్లకిమ్మని నోట బలకలేదు సొమ్ములిమ్మని నిన్ను నమ్మి కొలవగలేదు భూములిమ్మని పేరు పొగడలేదు బలములిమ్మని నిన్ను ప్రతిమాలగాలేదు పశుల నిమ్మని పట్టు పట్టలేదు నేను కోరినదొక్కటే నీలవర్ణ చెయ్యనని మోక్షమిచ్చినా చాలు నాకు భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా మందుండనని నన్ను నింద చేసిననేమి నా దీనతను చూచి నవ్వనేమి
దూరభావము లేక తూల నాడిననేమి, ప్రీతి సేయక వంకబెట్టనేమి, కక్క సంబులు బలికి వెక్కిరించిననేమి, తీవ్ర కోపము చేత దిట్టనేమి, హెచ్చు మాటల చేత నెమ్మలాడిననేమి, చేరి దాపట గేలిసేయనేమి, కల్పవృక్షంబువల నీవు గల్గనింకా, ప్రజల లక్ష్యంబు నాకేల పద్మనాభా, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ ధురిత దూరా. చిత్తశుద్ధిగా నీకు సేవ చేసెదగాని, పుడమిలో జనుల మెప్పులకు గాదు, జన్మ పావనతకై స్మరణ చేసెదగాని, సరివారిలో ప్రతిష్టలకు గాదు, ముక్తి కోసము నేను మ్రొక్కి వేగెదగాని, దండి భాగ్యము నిమిత్తంబు కాదు, నిన్ను పొగడగ విద్య నేర్చితినే గాని, కుక్షి నిండెది కూటి కొరకు గాదు, పారమార్థికమునకు నే బాటుబడితి, కీర్తికపేక్ష పడలేదు కృష్ణవర్ణ, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. శ్రవణరంధ్రముల నీ సత్కతల్ పొగడంగా, లేశమానందంబు లేనివాడు, పుణ్యవంతులు నిన్ను పూజ సేయగ చూచి భావమందుత్సాహపడనివాడు, భక్తవర్యులు నీ ప్రభావముల్ పొగడంగా, దత్పర్వములేక దగులువాడు, తన చిత్తమందు నీ ధ్యానమెన్నడు లేక, కాలమంతయు వృధా గడుపువాడు, వసుదలో నెల్ల వ్యర్థుండు వాడయగును, మరియు చెడునుగాక ఎప్పుడూ మమత నొంది, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. గౌతమి స్నానాన గడదేరుటమంటన్న, మునసి చన్నీళ్లలో మునుగలేను, తీర్థయాత్రలచే కృతార్థమౌతమన్న, బడలి నేమంబులే నడవలేను, దాన ధర్మముల సద్గతి చెందుదమన్న, ఘనముగా నా యొద్ద ధనము లేదు, తపమాచరించి సార్థకము పొందుదమన్న, నిమిషమైన మనసు నిలుపలేను, కష్టముల కోర్వ నా చేతగాదు, నిన్ను స్మరణ చేసెద నా యథాశక్తి కొలది, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. అర్ధివాండ్రకు నీ కాని చేయుట కంటే, దెంపుతో వసనాభిదినుట మేలు, ఆడుబిడ్డల సొమ్ము లపలహించుట కంటే, బండ కట్టుక నూత బడుట మేలు, పరుల కాంతల బట్టి బలిమి గూడుట కంటే, కొంగుతో ముష్టెత్తుకునుట మేలు, జలజంతల నేత్ర నీ భక్త జనులతోడి, జగడమాడడు కంటే చావు మేలు, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. గార్ధబమ్మున కేల కస్తూరి తిలకంబు, మర్కటమ్మున కేల మలయ జంబు, శార్దూలమున కేల శక్కరాపు బంబు, సూకరంబున కేల చూత ఫలము, మార్జాలమున కేల మల్ల పువ్వుల బంతి, గుడ్ల గూబల కేల కుండలంబు, మైషానికేల నిర్మలమైన వస్త్రముల్, బకసంతకేల పంజరంబు, ద్రోహ చింతన చేసేటి దుర్జనులకు, మధురమైనట్టి నీ నామ మంత్రమేలా, భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా.
పసరంబు వంజైన బసుల కాపరి తప్పు, ప్రజలు దుర్జలులైన ప్రభుని తప్పు. భార్య గయ్యాలైన బ్రహ్మనాథుని తప్పు, తనయుడు దుష్టైన తండ్రి తప్పు. సైన్యంబు చెదిరిన సైన్యనాథుని తప్పు, కూతురు చెడుగైన మాత తప్పు. అశ్వంబు చెడుగైన ఆరోహకుని తప్పు, దంతి దుష్టైన మా వంతు తప్పు. ఇట్టి తప్పులెరుంగక ఇచ్చవచ్చినటులా, మెలుగుదురు ఇప్పుడీ యవని జనులు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. కోతికి జలతారు కుల్లాయి ఏటికి, విరజాజి పూదండ విధవకేలా. ముక్కెడు తొత్తుకు ముత్యంపు నత్తేల, నద్దమేమిటి జాతి అందునకును. మాచ కమ్మున కేల మౌక్తిక హారంబు, క్రూర చిత్తున కేల సద్గోష్ఠులేలా. రంకు బోతుకు నేల బింకంబు నిష్టలు, వావి ఏటికి దుష్టవర్తునకును. మాట నిలుకడ కుంకరి మోటుకేలా, చెవిటివానికి సత్కథ శ్రవణమేలా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. మాన్యంబులీయ సమర్థుండొక్కడు లేడు, మాన్యముల్ చరుప సమర్థులంతా. ఎండిన యూళ్ళ గోడెవరింపడెవ్వడు, బండిన యూళ్ళ ప్రభువులంతా. ఇతడు పేదయటంచు నెరిగింపడెవ్వడు, కలవారి సిరులెన్ని కలరు చాలా. ధనయాలి చేస్తలా తప్పెన్నడెవ్వడు, బరకాంతరంకెన్న బెద్దలంతా. ఇట్టి దుష్టులకధికారమిచ్చినట్టి, ప్రభువు తప్పులటంచు బలుకవలెను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. తల్లి గర్భము నుండి ధనము తేడెవ్వడు, వెళ్ళిపోయేడు నాడు వెంటరాదు. లక్షాధికారైన లవణమన్నమే కాని, మెరుగు బంగారంబు మృంగబోడు. విత్తమార్జన చేసి విర్రవిగుట కాని, కూడబెట్టిన సొమ్ము తోడరాదు. పొందుగా మరుగైన భూమి లోపల పెట్టి, దాన ధర్మము లేక దాచి దాచి. తుదకు దొంగల కిత్తురో దొరల కవును, తేన జుంటిగలియవా తెరవరులకు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. లోకమందెవడైన లోభి మానవుడున్న, భిక్షమర్దిమి చేత బెట్టలేడు. తాను బెట్టకయున్న తగు పుట్టదు గాని, ఓరులు పెట్టగ జూచి ఓర్వలేడు. దాత దగ్గర చేరి ధనముల్ల చెడినట్లు, జీవ్యతో చాడీలు చెప్పుచుండు. ఫలము విఘ్నంబైన బలు సంతసమునందు, మేలు కలిగిన జాలమినుకుచుండు. శ్రీరమానాథ ఇటువంటి క్రూరునకును, భిక్షకుల శత్రువని పేరు పెట్టవచ్చు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. తనువులో ప్రాణముల్ తరలిపోయడి వేళ, నీ స్వరూపమును ధ్యానించునతడు. నిమిష మాత్రములోన నిన్ను చేరును గాని, యముని చేతికి చిక్కి శ్రమలబడడు. పరమ సంతోషాన భజన చేసడి వారి, పుణ్యమే మనవచ్చు భోగి శయన. మోక్షముని దాస ముఖ్యుల కగుగాని, నరకమెక్కడిదయ్య నలిన నేత్ర. కమల నాభ నీ మహిమలు కానలేని, తుచ్చులకు ముక్తి దొరుకుటా దుర్లభంబు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ
దురిత దూరా. నీలమేఘ శ్యామ నీవె తండ్రివి మాకు, కమలవాసిని మమ్ము గన్న తల్లి. నీ భక్తవరులంత నిజమైన బాంధవుల్, నీ కటాక్షము మాకు అనేక ధనము. నీ కీర్తనలు మాకు లోక ప్రపంచంబు, నీ సహాయము మాకు నిత్య సుఖము. నీ మంత్రమే మాకు నిష్కలంకపు విద్య, నీ పదధ్యాన్యంబు నిత్య జపము. తోయజాతాక్ష నీ పాద తులసి దళము, రోగముల కౌషధము బ్రహ్మరుద్ర వినుత. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. బ్రతికి నన్నాళ్ళు నీ భజన తప్పను గాని, మరల కానం నందు మరతునేమో. యావేల యమదూతలాగ్రహంబుగా వచ్చి, ప్రాణముల్ పెకలించి పట్టునప్పుడు. కపవాత పైత్యముల్ గప్పగా భ్రమచేత, గంప మధ్వమంది కష్టపడుచు. నా జివ్యతో నిన్ను నారాయణాయనుచు, పిలుతునో శ్రమ చేత పిలువలేను. నాటికిప్పుడే చేతు నీ నామ భజన, తలచెదను చెవి నిరవయ్య ధైర్యముగను. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. పాంచభౌతికంబు దుర్బలమైన కాయంబు, దెప్పుడో విడుచుట ఎరుకలేదు. శతవర్షములు దాకా మితము చెప్పిరిగాని, నమ్మరాదా మాట నెమ్మనమున. బాల్యమందో మంచి ప్రాయమందో, లేక ముదియందో లేక ముసలియందో. యూరనో ఎడవినో యుదుక మధ్యనో, ఎప్పుడో విడుచుట ఏ క్షణంబో. మరణమే నిశ్చయంబు బుద్ధిమంతుడైన, దేహమున్నంతలో మిమ్ము తెలియవలయు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. తల్లిదండ్రులు భార్య తనయులు ఆప్తులు, భావమర్దులన్నలు మేన మామగారు. గణముగా బంధువుల్ కలిగినప్పటికైనా, దానుదర్లగ వెంట తగిలిరారు. యముని దూతలు ప్రాణం అపగరించుగపోగా, మమతతో బోరాడి మాన్పలేరు. బలగమందరు దుఃఖపడుట మాత్రమే కాని, ఇంచుక ఆయుష్షు మియ్యలేరు. చుట్టముల మీది భ్రమదీసి చూరబెక్కి, సంతతము మిమ్ము నమ్ముటా సార్థకంబు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఇబరాజవరద నిన్నెంత పిలిచిన గాని, మారు పల్కవేమి మౌనితనమో. మునిజనార్చిత నిన్ను బ్రొక్కి వేడిన గాని, కనుల చూడవదేమి గడుసుదనము. చాలా దైన్యము నొంది చాటుచొచ్చిన గాని, భాగ్యమియ్యవదేమి ప్రౌఢతనము. స్థిరముగాని పాద సేవ చేసదనన్న, దొరక జాలవదేమి దూర్తతనము. మోక్షదాయక ఇటువంటి మూర్ఖజనుని, కష్టపెట్టిన నీకేము కడుపు నిండు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. నీ మీద కీర్తనల్ నిత్యగానము చేసి, రమ్యమొందింప నారదుడునుగాను. సావధానముగా నీ చరణ పంకజ సేతి, సలిపి మెప్పింపగా శబరికాను. బాల్యమప్పటి నుండి భక్తి నీ యందున్న, గలుగను ప్రహ్లాద గనుడగాను. గణముగా నీ మీద గ్రంథముల్ కల్పించి, వినితి సేయను వ్యాసమునిని కాను. సాధుడను మూర్ఖమతి మనుష్యాదముడను నేను, హీనుడను జుమ్మి
నన్ను నన్నే నీ వేలుకొనుము. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. అతిశయంబుగ గల్ల ఆడలార్చితిగాని పాటిగా సత్యముల్ పలుకనేరా. సత్కార్య విఘ్నముల్ సల్ప నేర్చితిగాని ఇష్టముందంగా నిర్వహింపనేరా. ఒకరి సొమ్ముకు దోసి లొగ్గ నేర్చితిగాని చెలువుగా ధర్మంబు సేయనేరా. ధనములీయంగ వద్దన నేర్చితిగాని శీఘ్రమిచ్చడినట్లు చెప్పనేరా. బంకజాతాక్ష నేనతి పాతకుడను దప్పులన్నీయు క్షమింప తండ్రి నీవే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఉర్విలో నాయుష్యమున్న పర్యంతంబు మాయ సంసారంబు మరికి నరుడు. సకల పాపములైన సంగ్రహించునుగాని నిన్ను చేరడి యుక్తి నేర్వలేడు. తుదకు గాలుని యొద్ది దూతలిద్దరు వచ్చి గుంజుకా చనివారు గుద్దుచుండా. హింస కోర్వగలేక ఏడ్చి గంతులు వేసి దిక్కులేదని 4 దిశలు చూడా. దన్ను విడిపింపవచ్చడి ధన్యుడేడి ముందు నీ దాసుడయ్యున్న ముక్తి కలుగు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. అధిక విద్యావంతుల ప్రయోజకులైరి పూర్ణ శుంఠలు సభా పూజ్యులైరి. సత్యవంతుల మాట జన విరోధంబాయి వదరు బోతుల మాట వాసికెక్కి. ధర్మవాదన పరుల్ దారిద్ర్యముందిరి పరమలోబులు ధన ప్రాప్తులైరి. పుణ్యవంతులు రోగభూత పీడితులైరి దుష్ట మానవులు వర్ధిల్లులైరి. పక్షివాహన మా వంటి భిక్షకులకు శక్తి లేదాయిక నీవే చాటు మాకు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. భుజబలంబున పెద్ద పుల్లల చంపగవచ్చు, పాము కంఠము చేత పట్టవచ్చు. బ్రహ్మ రాక్షసుల కోట్ల బాధ త్రోలగవచ్చు, మనుజల రోగముల్ మాన్పవచ్చు. జివ్యకిష్టముగాని చేతు మృంగగవచ్చు, గష్టమందుచు ముండ్ల గంప జొరవచ్చు. దిట్టు బోతుల నోళ్ళు కట్టవచ్చు, బుడములో దుష్టులకు జ్ఞానబోధ తెలిపి. సజ్జనులు చెయ్యలేడంత చతురుడైన భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుర్మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుర్మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుర్మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుర్మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుర్మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణుం జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుర్మృత్యుం నమామ్యహం.
उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युं नमाम्यहम्। सर्वमंगल एतत्सर्वं श्रीमातचरणार्पणमस्तु। लोकाः समस्ताः सुखिनो भवन्तु, सर्वे जनाः सुखिनो भवन्तु। सर्वमंगल